안녕하세요. 깊은 밤 잠 못 이루는 여러분의 숙면을 위해서 책을 읽어드리는 남자 숙책남 인사드립니다. 오늘 읽어드릴 작품은 헤르만 헤세의 청춘입니다. 이 작품은 한 젊은이의 청춘에 대한 향수와 동경을 보여주는 작품입니다. 그럼 지금부터 읽어드리겠습니다. 그때는 1980년대 절반이 지났을 무렵이었다. 당시 나는 고향의 작고 부잘없는 공장에서 견습 직공 노릇을 하고 있었는데 그 해에 나는 영원히 고향 마을을 떠나버렸다. 18살이었던 나는 참새가 공기를 느끼다시피 주위에서 청춘을 느끼고 즐기고 있었으나 자기의 청춘이 얼마나 아름다운 것인가에 대해서는 아무것도 모르고 있었다. 지나간 세월을 하나하나 되새기지 않는 나이 든 사람들에게는 내가 이야기하고자 하는 해 우리 마을은 선풍 곧 폭풍에 휩쓸렸고 그것이 우리 마을에서는 전무후무한 일이었다는 것을 생각해주면 좋겠다. 바로 그의 일이었다. 2, 3일 전 나는 강철로 만든 자귀에 왼손을 다쳤다. 구멍이 난 상처가 부풀러 올랐기 때문에 나는 그 손을 붕대로 감아 목에 걸고 다녀야 했다. 이런 까닭으로 나는 한동안 공장에 나갈 수가 없었다. 지금 생각해보면 그 여름 내내 우리 마을의 좁은 골짜기에는 여태까지 없었던 침울한 날씨가 계속되었고 여러 차례 여러 날을 두고 폭풍우가 계속되었다. 자연 속에서 알 수 없는 불안을 무의식적으로 느꼈을 뿐인데 그 작은 일까지도 내 기억 속에 남아있다. 가령 내가 낚시질을 나간 황혼 무렵 바람을 탄 공기에 고기가 이상하게 서성이고 있다는 것을 발견한 적이 있다. 그것들은 무턱대고 서로 다투며 서로 여러 차례 미지근한 물속에서 튕겨 올라와서는 마구 낚싯대에 걸렸다. 참으로 이상한 일이었다. 그러다가 이른 아침 바람도 드물게 불어오고 사방이 조용해지면 벌써 어딘가 가을다운 기색이 흐르고 있음을 알 수 있었다. 어느 날 아침 나는 집을 나서며 호주머니 속에 한 권의 책과 한 조각의 빵을 넣고 마음 내키는 대로 걸었다. 어릴 때의 습관대로 나는 그늘이 져 있는 집 뒤쪽의 정원으로 먼저 달려갔다. 그곳에는 아버지가 심은 내 기억에 무척 작고 가늘었던 느티나무가 아직도 높고 굳건히 서 있었고 그 나무 그늘에는 갈색을 띤 나뭇잎이 수북히 떨어져 있었다. 그곳은 그 몇 해 이후로는 안래홍 외에는 어떠한 화초도 자라지 않았다. 그러나 바로 그 부근 화단에는 어머니가 심은 꽃나무들이 빛깔을 다투며 즐겁게 무럭무럭 자라나 일요일마다 우리 눈을 즐겁게 해주었다. 그 화단에는 불타는 사랑을 뜻하는 주홍빛 다발로 꽃이 피어 있는 한 그루의 식물이 있었다. 또 한 그루의 홀쭉한 줄기에는 붉고 흰 하트 모양의 꽃이 가느다란 가지에 붙어 있었는데 그것은 여자의 심장이라 불렸다. 또 다른 한 그루의 나무는 콧대가 높은 오만이라고 불렸다. 그 바로 옆에 줄기가 긴 국화가 봉우리를 피우고 있었는데 아직은 꽃이 만개하지는 않았다. 그 사이사이에 굵은 석련화와 우스꽝스러운 돌뱀이 꽃이 보드라운 가시를 내밀고 땅 위로 뻗어가고 있었다.
이 기다란 화단은 우리들을 위한 꿈의 꽃밭이었다. 왜냐하면 그곳은 아름다운 장미보다 더욱 귀하고 사랑스러우며 신기한 꽃들이 무성히 피어 있었기 때문이다. 여기에 해가 비치어 등나무 덩굴이 빛나기 시작하면 어느 꽃이든 순전히 자신만의 독특한 모습과 아름다움을 선보였다. 글라디올러스는 짙고 번지르한 색을 자랑하고 헤리오트로피는 잿빛으로 피었으나 마술에 걸린 자기의 괴로운 향기 속에 잠겨 줄기는 축 늘어져 있었다. 방울꽃나무는 곤두서서 그 네 겹으로 되어 있는 괴종과 같은 꽃들을 흔들고 있었다. 가을의 기름치와 푸른 초래죽, 복숭아 나무에는 꿀벌이 요란스럽게 때를 짓고 무성한 댕댕이 덩굴 위에는 작은 갈색 거미가 분주히 돌아다니고 있었다. 뱀덩굴 위에는 사람들이 참새 모기라든가 가을 제비라고 부르는 굴다란 몸집에 투명한 날개를 가진 빠르고도 시끄러운 소리를 내는 모기가 공중에서 떨고 있었다. 휴일의 느긋한 기분으로 나는 차례차례로 그것들을 보고 다니며 이곳저곳에서 향기로운 산염 화서의 냄새를 맡기도 하고 조심성 있게 꼭 손끝으로 꽃덮개를 열고 안을 들여다보며 비밀에 쌓여있는 창백한 속살과 인맥과 화심 그리고 부드러운 머리카락 같은 섬유며 투명하고 길쭉하고 가느다란 줄기의 조용한 조직을 관찰하기도 했다. 그러는 동안에도 수증기나 양털처럼 포근포근한 구름들이 이상하게 얽혀서 어지러운 흐린 아침 하늘을 쳐다보았다. 오늘은 반드시 또 거센 바람이 불어올 거라는 생각이 들었기 때문에 오후에는 2~3시쯤 낚시질을 가기로 마음먹었다. 지렁이를 찾으려고 길가에서 2~3개의 응회스톡을 열심히 뒤적거렸으나 회색의 메마른 다족충의 무리가 기어나와 이리저리 흩어져 갔다. 무엇을 시작해야 좋을까 하고 생각했으나 당장에는 할 일을 생각해낼 수가 없었다. 1년 전 마지막 휴가를 갔을 때 나는 아직 어린 아이에 지나지 않았다. 그 무렵 내가 가장 즐겨했던 계암나무의 열매를 화살에 꽂아 표적에 쏘아 붙이거나 종이연을 띄우거나 돌바닥에 쥐구멍에 화약을 폭발시켰던 그 모든 일들은 내 영혼의 일부가 지쳐버린 것처럼 더 이상 이미 옛날의 매력과 기쁨을 가지고 있지 않았다. 또한 일찍이 그렇게 마음 끌리고 기쁨을 느꼈던 소리에조차 응할 수가 없었다. 변해버린 모든 것들에 남몰래 마음 아파하며 나는 어린 시절에 환희에 넘쳐 뛰어다니던 너무나 낯익은 주변을 휘둘러 보았다. 자그마한 마당이며 꽃잎들로 꾸며진 발코니며 초록빛 이끼가 낀 햇빛이 들지 않아 습기가 찬 앞마당이 내 눈에 띄었으나 그것은 옛날과는 판이한 모습을 하고 있어서 메마를 리 없는 꽃마저 그 매력을 얼마쯤 잃어버리고 있었다. 마당의 한 구석에는 낡은 물통이 쓸쓸하게 놓여 있었다. 지난날 나는 그것에다 반나절 동안 물을 흘려보내면서 나무 물방아 바퀴를 달아 아버지를 괴롭혔던 적이 있었다. 뿐만 아니라 방축을 삭고 운하를 만들어서 혼난 적도 있었다. 이제는 비바람에 보잘것없어진 물통은 어린 시절 나의 변함없는 장난감이었다. 그것을 뚫어져라 바라보고 있으려니까 그때의 기쁨인 목혼마저 내 마음속에 되살아났으나 그것은 슬픈 색깔에 물들어서 이미 샘도 아니고 흐름도 아니고 나야가라 폭포는 더더구나 아니었다. 샘각에 잠겨 울타리를 뛰어넘자 하늘빛 줄번지 꽃이 내 얼굴을 쓰다듬었다. 나는 그것을 따서 입에 물었다. 그리고 산책을 하면서 산에서 고향 마을을 바라다 보려고 했다. 산책을 하는 것은
어릴 때의 나로서는 도저히 상상할 수 없는 즐거운 일이기도 하였다. 아이들은 산책 같은 것은 하지 않는다. 그들은 도둑이 되고 기사가 되고 또 인연이 되어 숲속으로 가고 때를 다루는 사공이 되고 어부가 되고 또 물방아 제조자가 되어 강으로 가고 나비나 도마뱀을 쫓아서 숲속을 달린다. 그 때문에 내게 있어서 산책이라는 것은 무엇을 시작해야 할지 정말 모를 어른들의 어젓해 보이는 얼마쯤 지루한 행동에 불과했다. 하늘빛 줄번지 꽃은 곧 시들어 버렸기 때문에 내버리고 이번에는 노랑 버들의 작은 가지를 꺾어 씹었다. 그것은 쓰면서도 향기로운 맛이었다. 큼직한 양치가 있던 절뚝 근처에서 한 마리의 초록빛 도마뱀이 내 발 앞으로 지나갔다. 그때 다시금 어린 시절의 마음이 되살아났다. 나는 쉴 사이도 없이 다름질 쳤어 숨을 죽이고 그것을 살피다가 마지막에는 겁먹은 그 동물을 살짝 내 소나귀에 잡아 쥐었다. 나는 그 하얗고 빛나고 작은 보석 같은 눈을 보며 옛날에 무던히도 그것을 뒤쫓아 다니던 시절의 즐거운 한때를 생각했다. 매끄러운 몸짓과 굳어진 다리가 나의 손가락 사이에서 비비 꼬며 버티는 것을 느꼈다. 그러나 곧 흥미도 사라지고 이 손에 잡은 동물을 어떻게 하면 좋을지 고민이 되었다. 이미 그곳에는 행복이 없었다. 허리를 굽히고 손바닥을 펴니 잠시 동안 이상히 여기던 도마뱀은 백가죽으로 몹시 거친 호흡을 하면서 가만히 있다가 재빨리 숲속으로 달아나 버렸다. 기차가 번쩍이고 있는 선로 위를 달려와서 내 옆을 지나가고 내가 그것을 보내던 순간 이곳에서 더 이상 나의 진실한 기쁨을 꽃피울 수 없음을 느꼈다. 이 기차와 함께 떠나서 세계를 돌아다니고 싶다는 충동에 사로잡혔다. 선로지기가 가까이 있는지 없는지 주변을 살펴보았으나 보이는 것도 들리는 것도 전혀 없었기 때문에 재빨리 나는 선로를 뛰어넘어서 맞은편의 높은 자갈 바위에 기어 올라갔다. 그곳에는 아직 여기저기에 철도공사의 폭약 장진 구멍이 검게 남아 있었다. 위쪽으로 빠져나가는 길을 알고 있었기 때문에 질긴 하지만 이미 꽃이 떨어져 버린 바위고사리를 단단히 지었다. 붉은 바위에 메마른 태양이 타고 있어서 뜨거운 모래는 기어오를 때마다 내 소매 안으로 흘러들었다. 위를 바라보니 깎은 듯한 암벽 위에 놀랄 만큼 가깝고 따사롭게 빛나는 하늘이 펼쳐 있었다. 힘들이지 않고 나는 봉우리 위에 올랐었다. 바위 모퉁이에 몸을 의지하고 무릎을 안으로 뻗고는 작은 가시가 있는 아카시아 나무 옆에 섰다. 그리고 곧 험난한 비탈을 이루고 있는 얼마 안 되는 풀밭으로 나왔다. 아래쪽에 비탈진 지름길을 기차가 달리고 있었는데 이 조용한 작은 황무지는 옛날에 내게는 즐거운 피난처였다. 한 번도 베인 적이 없는 억센 잡초들 외에 여기에는 작고 곱다란 가시가 있는 장미나무와 바람에 날리며 자라난 비틀어진 두세 그루의 아카시아 나무가 엷고 투명한 잎사귀에 햇볕을 받고 있었다. 위쪽에 붉은 암벽으로 구분된 이 잡초의 섬에서 그 옛날 나는 로빈슨이 되어 살았던 적이 있었으나 이 씁쓸한 장소는 수직민의 등반으로 하여금 그것을 정복하려는 용기와 모험심을 가지고 있는 사람 이외에는 어느 누구도 소유도 아니라고 생각하였다. 나는 12살 때 이곳 바위에 내 이름을 새겼고 여기에서 로자 폰 단넨불크를 읽고 몰라